कोई बात नहीं सेनोरिटा, कोई बात नहीं, बड़े बड़े देशों में ऐसी छोटी छोटी बातें होती रहती हैं। ये तो लेटेस्ट न्यूज है। तो मेरे प्यारे भाई लोग, क्या हाल है आप सबका? तो आज ही आपको ऊल्स होता हलूम राइट तो एक झलक मारिए हो गया। तो बेसिकली मैं हम अलग आगो पाए तैयार ऊसते मैंने बीच में तो हेते जगह रहा से फिर वह गोपा घूम लाए जो तो मन को लगना आगो जाओगे बम कोई बात नहीं। और मूल पास ले था ऐसे बच्चा तो ही बोले शर्मा से मुखन मिलियां आज बोली से इसका रीजन भी इसको पूछूंगा क्यों नहीं नहीं अपना मुखरा नहीं दिखाएगा। अरे प्लस आप बिल्ली तो डूब डूबो बस आज नहीं हुआ आए बिल्कुल हुआ नहीं आया झूठ बोल रहे इच्छो गद्दारी कर बे ये ले भाई लोग बांधर ये मैंने डांग कर बांधर। तो मैं कहाँ से कहाँ पहुँच गया लूँ कहाँ कहाँ आ ही गया लूँ कोर्ट को ऐसा मैं अंधा अंधा देख सुन जगह वो अंधा करना कर लगी से। तो भाई लोग मैं क्या यूनिक रास्ता लाने गए सुन मैंने ये दिखी वाह आहिने पाव करे আজি ফার্স্ট টাইম আহিছোঁ। তো রাস্তাটো বহুত ধুনীয়া মুকলি, রাস্তাটো বহুত মজা। এই চা এই পুরা টার্নিং টার্নিং জেগায় জেগা রাস্তাটো গৈ ভাল লাগিছে। আর ইয়াতে অলপ আগত মানে লগর এজনী আছে, তাক মই মানে আসলে বহুত দিন হল লগ নাই পা। তো ভাবিছোঁ একপাক লগ কৰি যাম ফার্স্ট টাইম, তো বহুত দিনৰ চিনাকি, তো লগ পাই গেলে ভাল লাগিব। আর এনেও মোৰ ভিডিও এটা বনাম বনাম লাগি আছিলে, তো ভিডিও চিডিও বনাব পালে বিৰাট মজা লাগে, কাফি আনন্দ লাগে। তো ভিডিও বনি যায় এটা এপাক মানে লগ কৰি অহা হয় ঘূৰি ফুৰি অহা হয়। তো এতিয়া আমাৰ বৰ্তমান মানে জানুৱাৰী লাগি আছে, অলপমান মানে ফুৰি চুৰি লাগি আছে, তো সেইকাৰণে উপায় নাই বুলিয়ে ক'লোঁ। মই এইফালে এখন চিনেমা বনাই আছে, ইটোৱে সেইটো ভিডিঅ' বনাই আছে, সংগীত লগাই আছে। তো মই খালি বাইক চলাই মজা পাইছোঁ, কাফি আনন্দ লাগিছে একদম। ৰাস্তাটো টাৰ্ণিং বেকা বেকি হোৱাই দিবলৈ মন যায় না, ৰাস্তাত বাইকখন বঢ়িয়া লাগিছে। এয়া চাওক ইয়ালে এই ৰাস্তা খালি অপি দে তুমি কত? তো ভাই লগ ইয়াত অলপমান ৰখিবলৈ হ'ল, তো লগৰ এজন আহি আছে মানে, তো ওচৰি একবাৰ মিলকে যাতা হওঁ। এইফালে আছে তোমাৰ ঘৰ নি ক'বলৈ যামেই তেওঁ ডিব্ৰুগড় যাওঁ জানি বোলা কিয়াল কালি তুমি খোৱা নে মাল খাওঁ মা কচম ভাল চালি ঠিক আছে তুমি কেলে বেছিকে দিয়া আছে হাই অনেচ কিয় ক'বা নি হৰিশ গগৈ কি কৈছিলা তুমি কিবা কৈছিলা আকৌ কোৱা পিছে বল অ'কে থেংক ইউ তুমি নিজৰ নি কৰো ফুৰিবলৈ পাঁচটা তোমাৰ দুই লগতে থাকা নেকি এ অকলে অকলে থাকে ন বহুত প্ৰাউড ফিল কৰিছ ন
Bye bye.